rice, any food here. މީ އަސްލު މިތާ ބަދިގެއަކަށް މީ ތަންކޮޅަކީ މީ ކުޑަކުޑަ ތަންކޮޅެއް މީނީ. ތިން ގާ ބައިންދާލާފަ. އެ މަތީ ބައިންދަން މި ކައްކާލަނީ. 11 މީހުންނަށް ކައްކާ ކައި ނިދާ ހަދާ ތަނަކީ މީ. މިތަނަކީ ދިރިއުޅެން އެއްވެސް ހާލެއްގަ ކަމުދާ ތަނެއް ނޫން. އެއްޗެހި ބޭނުން ކުރަން ބޭނުން ދޯ؟ ހިފައިގެން ގުޅޭ އެއްޗެހި ބަހައްޓާ ތަނަކީ ވެސް މީ. ހިފައިގެން ގުޅޭ އަނެއް ތެއްޔާ، ސަމްސަޔާ، ތައްޓާ ހުރިހާ އެއްޗެސް ބަހައްޓަނީ މިތާގަ، މީ ކުޑަކުޑަ ތަންކޮޅު ތެރޭގަ. ބޭނުންކޮށްފަ މީނީ ހަމަ ދޮންކެޔޮ ދަޅި އެކަނި މިހިރީ. ދޮންކެޔޮ ދަޅި ކެޔޮ ދަޅި ހުރީ. މި ގަޑީގަ ފެނު ކައްކާފަ. ފެނު ކައްކާފަ މިހިރީ މި އެއްޗިހި އެކަނި މިހުރީ. ދެން އިތުރު އެއްޗެއް ނެތް ކައްކާ. ދެން މިހިރީ އަނެއް ހައެއްކަ މަސްކޮޅު މިއޮތީ މި ލޮނުމަސް، އޭގެ ދެތިން މަސްކޮޅު މިއޮތީ. ދެން އިތުރު އެއްޗެއް މިތާކު ނެތް. ދެން މިހާރު މިގަޑީގަ ކައްކާފަ. މީތި ރީއްޗަށް ނަގަން. މި ހަމަ ދޮންކެޔޮ ދަޅި މި ހަމަ. ކެޔޮ ދަޅި ކައްކާ މަޑުކޮށްގެން މި ކާން ބޭނުން ކުރަން. މި އަނެއް މިތަނުގެ އަނެއް ކޮޓަރިއެއްގެ ބޮޑުވެން ކިހާވަރެއް ގާތްގަނޑަކަށް މި؟ މޮޅޭ ގާތްގަނޑަކަށް 8 ފޫޓު، 8 ފޫޓު ވަރު މި އުޅެނީ ކޮޓަރީގެ ބޮޑުމިނުގަ. ދެން އެއްޗެހި މި ގާތްގަނޑަކަށް އުސްމިން ކިހާވަރެއް؟ އުސްމިން ދެން، އުސްމިން ފެންނަންތާ މިހިރީ. މި އުސްމިނަކީ މި އަތް ޖައްސާލީމަ މުޅި ގަޔަށް ކުނޑިގަނޑު ފައިބައިގަތީ. އެ ހާލުގަ ތަން މިއޮތީ. އެހެންވީމަ. ގާތްގަނޑަކަށް 7 ފޫޓު ދޯ، ގާތްގަނޑަކަށް 7 ފޫޓު. 7 ފޫޓު، 7 ފޫޓު ވަރުގެ ތަންކޮޅެއް. ވެސް ކުޑަކުޑަ ތަންކޮޅެއްގަ މި 11 މީހުންގެ ފުރިތަންމައްޗަށް ހިފައިގެން ގުޅޭ ހުރިހާ އެއްޗަކާ އަންނައުނާ ހުރިހާ އެއްޗެއް މިހިރީ މިތާނގަ. މަތީގަ ހަމަ އޮނުފަތި އަޅާލާފަ މިހިރީ، އޮނުގަހުގެ ފަތި ބޭނުންކޮށްގެން ހިޔާކޮށް. މިގަޑިއަށް މި ކައްކަން ތައްޔާރުކޮށްފަ މިހިރީ ހަމައެކަނި ދޮންކެޔޮ ދަޅި އެކަނި. ދެން އިތުރު އެއްޗެއް ދެން މިތާކު ނެތް ކައްކާފަކަށް. ދެން މިހިރީ މުގު، މި މެންދުރު ކާފަ ބާކީވެފަ ހުރި މުގުކޮޅެއް އެބަހުރި. މި މުގު އެކަނި މިހިރީ. ދެން ސަނާ މުގު. ދެން މިހިރީ ހަމަ އާދައިގެ ރީނދޫ މުގު ކައްކާފަ. ދެން އިތުރު އެއްޗެއް ނެތް. ދެން މިހިރީ ދެން އެބައި ބަތް، ދެން ހުރި ހަމަ އާދައިގެ އަނދު ބަތް ކަހަލަ ކައްކާފަ އެބަހުރި، އާދައިގެ ބަތް ހަމަ. ދެން ލާން ކާން މިހިރީ ކޯޗެއް؟ ލާން ކާން މިހާރު މިގަޑިއަށް މިހިރީ ހަމައެކަނި މުގުކޮޅަކަށް. ދެން މިހިރީ ދެން މި ދޮންކެޔޮ ގަހުގެ ދަޅި. ދެން މިހިރީ އިތުރު އެއްޗަކަށް މަޑުކޮށްފަ. ކެޔޮ ދަޅި އެކަނި ހުރީ މަޑުކޮށްފަ. ދެން ހިފައިގެން ގުޅޭ އެއްޗެހި ދެން ވެސް މިހިރީ ހަމަ ގާތްގަނޑަކަށް ހަމަ އާދައިގެ ޕްލާސްޓިކް ތަށި، މި އާދައިގެ ތަށި މިހިރީ ބޭނުންކުރަން. ދެން މި ފެން އަޅަން، ބޯ ފެން އަޅަން ގެންގުޅޭ ބާލްދިއެއް މި. ދެން އިތުރު އެއްޗެއް ނެތް މިތާކު ބޭނުން، ހިފައިގެން ގުޅޭ އެއްވެސް އެއްޗެއް އިތުރަކަށް ނެތް. ދެން މި މީހުން ބޭނުންކުރާ ފާހާނާ. هذا سمك. މި މަސް، މަސް މި ލޮނު މަސްކޮޅެއް މިހިރީ ފެން އޮޅާލާފަ މިގަޑީގަ ކާން، މި ބަތާއެކު ކާން ލޮނު މަސްކޮޅެއް ފެން އޮޅާލާފަ މިހިރީ. ދެން މި ފާޚާނާ ދޯ. މި ފާޚާނާ 11 މީހުން ބޭނުން ކުރާ ފާޚާނާ. ދައްކާލަ. މި 11 މީހުން ބޭނުން ކުރަން ފާޚާނާ ފެންވަރާ ބޭނުން ކުރަން ތަންކޮޅަކީ ހަމައެކަނި. ދެން ފާހާނަ ކުރެވޭނެ ގޮތް ކޮބާ؟ ފާހާނާ ކޮބާ ދެން؟ މި ތަށި ނެތީތަ؟ ތަށްޓެއް މިތާކު ނެތް. މި ހަމައެކަނި ފެންވަރާ، ހަމަ ފެންވަރާ އެކަނި ބޭނުން ކުރާ ތަނެއް ގޮތަށް މިތަން މީ. ކޮންތާ ފާހާނަ ބޭނުން ކުރަނީ؟ ޔާޝިރު. ހައްމާމް، ހައްމާމް، no. No, no, no. Yeah, this. Toilet. Toilet, toilet. It's only bath, bath side, outside. Don't have toilet inside. نعم، I just now went to a toilet, right? މި އެތެރޭގަ ފާޚާނާއެއް ނުހުރޭ. މި ފާޚާނާ މި އިންނަނީ ޕަބްލިކް ފާޚާނާ ގޮތަށް ހަދާފަ ހުންނަ ފާޚާނާ އެކަނި މި އިންނަ ފާޚާނާއަކަށް. ހަމައެކަނި މިތާ މި އިންނަނީ ފެންވަރާލެވޭ ގޮތަށް އެކަނިތަ ހަދާފަ. އިތުރެއްވެސް ކަހަލަ ތަނެއް ނެތް މިތާކު. އެމަ ފާޚާނާ ކުރަން ވެއްޖެ ރޭގަނޑަކަސް ޖެހޭނެ ހަމަ ބޭރަށް ދާން ފާޚާނާ ކުރަންޏާ. އެ މިތަނުގެ ހާލަތު ހުރި ވަރަކީ. ދެން ބޭރު ގޭތެރޭގަ ވެސް މި ހުންނަނީ އެންމެ ފަންކާއެއް މި އިންނަނީ. ފަންކާގެ ވެސް މި އިންނަނީ ބޯޖެހޭ ހިސާބު ތިރީގަ މި ފަންކާއެއް ހިސާބު އެންމެ ފަންކާއެއް މި އިނީ. މިތާ މިހާރު ސަރު މި ވާ ހޫނުން ހަމަ ކެތް ނުވެފަ މި ތިބީ. ހާސް ހޫނު ގަދަ މިތާ އެތެރެ. މި ފަންކާ އެކަނި މިތާ ފަންކާއަކަސް މި ދެން އިތުރު އެއްވެސް އެއްޗެއް ދެން އެންމެ ބޮތްކެއް މި ބޭނުންކުރަނީ ކޮންމެ ތަނެއްގަ ވެސް އެންމެ އަލިކަމެއް މި އިންނަނީ. އިތުރު އެއްވެސް އަލިކަމެއް ވެސް މިތާ އެތެރެއަކު ނެތް. އެހެންވީމަ މި އަޅުގަނޑުމެން މި އާއިލާ އުޅެމުންދާ ހާލު، މި ހަމަ ރޮހިންޔާ ހުރިހާ މުސްލިމުން ވެސް އުޅެމުންދާ ހާލު ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރެވެނީ.